కూర్చోండబ్బా. నో మీరు నిలబడి మా పోడియంకి వైపు చూపించి మీరు ఇస్తారా ఇవ్వరా అంటే ఇవ్వను. కూర్చోండి ముందు మీరు కూర్చోండి. ముందు మీరు కూర్చోండి సార్. ముందు కూర్చోండి సార్. కూర్చోవాలి. కూర్చోపోతే ఇవ్వను. ఇట్ ఈజ్ మై స్టాండ్. మీరు పాండమోనియం చేయాలనుకుంటే అది వేరే విషయం, కానీ కూర్చోండి, నేను ఇస్తానంటున్నాను. మీరు రెస్క్యూకి రావాల్సినటువంటి ఈ పద్ధతిలో రెస్క్యూలు ఉండవు. కేశవ్ గారు మీరు కూర్చోవాలి. ముందు కూర్చోవాలబ్బా. కూర్చొంది ఇవ్వం. ఆగండి, మీరు ఆగండి. కూర్చోండి. మీరు కూర్చోవాలి. మీరు కూర్చుంటే మీరు ఖండించలేదు. మీరు కూర్చోండి. మీరు సభాస్థానానికి కండిషన్లు పెట్టి మీరు చెయ్యండి అని అంటే జరగదు. మీరు కూర్చోండి. నేను మాట్లాడతానంటున్నాను. యువర్ ఏ సీనియర్ మెంబర్. బీయింగ్ ఏ సీనియర్ మెంబర్ ఇదేనా పద్ధతి? మీరు కూర్చోవాలి. కూర్చోండి. కూర్చోండి ఇస్తారంటున్నాను. కూర్చోకపోతే నేను రమేష్ కూర్చోవాలి. కూర్చోండప్పా. కూర్చోండి అంటుంటే మీరే కూర్చోండి. ముందు కూర్చోండి. ముందు కూర్చోవాలి. ప్లీజ్. మీరు కూర్చోవాలి. మీరందరూ కూర్చోవాలా? అవునవును. కూర్చోండి. శ్రీధర్ ప్లీజ్. పదండి. మీరు కూర్చోవాలి. ఐఎమ్ అపీలింగ్ ఆల్ ది మెంబర్స్ ఆఫ్ ది హౌస్, ప్లీజ్ సిట్ డౌన్. మీ స్థానాల్లో మీరు కూర్చోవాలి. మీ స్థానాల్లో మీరు కూర్చోవాలి. ఇలా రండి. మీరు ఆయన పిలవండి. ఆయన్ని రమ్మనమనండి. రెజ్యూమ్ యువర్ సీట్. ప్లీజ్. క్వశ్చన్ అవర్ అవుతుంది. మీ వల్ల క్వశ్చన్ అవర్ సస్పెండ్ అవుతుంది. ఎంతమంది సభ్యులు బాధపడుతున్నారో మీరు చూడాలి. దిస్ ఇస్ ద ప్రివిలేజెస్ ఆఫ్ ఆల్ ది మెంబర్స్. కూర్చోవాలి. మీరు కూర్చోండి అని అంటున్నారు. కూర్చోండి. మీరు కూర్చోవాలి.
కూర్చోవాలి. మీ వైఖరి వల్ల సభలో సభ్యులు ఎవరైతే క్వశ్చన్స్ వేశారో వాళ్ళకు ఉన్నటువంటి ప్రైవేట్ సభ్యుల తలకు హక్కులు ఇవి. దానివల్ల మొత్తం హరించబడుతున్నాయి. కూర్చోండి. నేను కూర్చోండి. మీరు ముందు కూర్చోండి అంటున్నాను కదా, ముందు కూర్చోండి. మీరు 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 ఆ పాండమోనియం వల్ల క్రియేట్ చేసి మాకు అవకాశాలు ఇవ్వండి అంటే ఇవ్వను. మీరు కూర్చుంటే సభ ఆర్డర్లో ఉంటే మాట్లాడతాను. సభ ఆర్డర్లో పెట్టండి. సభను ఆర్డర్లో పెట్టండి, నేను మాట్లాడతాను. మీ సభ్యుల ఆర్డర్లో పెట్టండి, నేను మీకు అవకాశం ఇస్తాను. కూర్చోండి. వార్తా వాణి న్యూస్ ఛానల్ ఎప్పటికప్పుడు రాజకీయ, సినీ విశేషాలు, స్పోర్ట్స్ మరియు సాంకేతిక పరమైన మరెన్నో విషయాలను మన ముందుకు తెస్తుంది. మరింత సమాచారం కొరకు వార్తా వాణి న్యూస్ ఛానల్ ని సబ్స్క్రైబ్ చేయండి.